ดีค่ะ เอฟซี แฟนช่องสู่คู่สู่คน พบพ้อกับช่องสาวบ้านนาหนุ่มสวีเดน พี่น้องจ้า พบพ้อกันมื้อนี้เป็นวันอังคารที่ 6 สิงหาคม 67 จ้า เลข อ.หมวงบัวลำภู แหล่งข่าวใหม่ เต็มๆ 41 พี่น้อง เลขเพิ่นคือเข้าตรงๆ คักแท้จ้า งวดแรกแตกสนั่นหวั่นไหวไปที่ 41 เด้อจ้า มาแล้วจ้า งวดนี้เพิ่นให้มาแล้ว ให้สาวบ้านนานั่งเว้าแวะๆ สู่พี่น้องแฟนช่อง เอฟซี ฟัง เพิ่นบ่สะดวกให้สัมภาษณ์จ้า ขอเพิ่นไปแล้ว งวดนี้กะฟังเสียงสาวบ้านนาไปก่อน แต่กะบ่แน่จ้ะ มื้อสันวันดีค่ะ แม่นเพิ่นพร้อมขึ้นเวทีนั่งให้สัมภาษณ์กะจะโทรสัมภาษณ์เนาะค่ะเนาะ จ้ะ กะคือเก่านั่นค่ะ ตัวเลขของเพิ่นกะเป็นตัวเลขบอกบุญเด้อค่ะ ซ่อยกันสร้างวัดสร้างวาจ้ะ กะตามนี้ ผลงานงวดแรกกะเดินไปดีพี่น้องที่ 41 เลขเพิ่นบ่หลายหางจ้า เลขมีคู่เดียว แต่ว่าเพิ่นตัดหน้าตัดหลังให้ แต่ว่ามื้อเพิ่นโค้งสุดท้ายมื้อเลขออก เพิ่นก็ฟันให้ตัวเดียวเด้ค่ะ 41 แต่ว่าสาวบ้านนาบ่ได้ลงเว้าสู่พี่น้องแฟนช่อง เอฟซี ฟัง เพราะหลายแนวหลายอย่างเนาะ ก็รอฟังว่าเพิ่นจะโค้งสุดท้ายให้เม็ดเดียวโคโลคืองวดหว่างหั้นบ่จ้ะ แต่เพิ่นมื้อนี้มื้อสันวันดีเพิ่นก็ได้ส่งตัวเลขมาให้สาวบ้านนานั่งเว้าแวะๆ สู่พี่น้องแฟนช่อง เอฟซี ฟัง ฟังให้จบ ฟังให้เข้าใจเด้อค่ะ ก่อนสินำไปลงทุนเนาะ กะหลายคอมเมนต์เนาะค่ะ บางคนกะเข้าใจ บางคนกะบ่เข้าใจ กะบ่เป็นหยังจ้ะ ว่าแต่เข้ามาเบิ่งคลิปให้กะขอบบุญขอบคุณค่ะ สำหรับเอฟซี แฟนช่องค่ะ ถ้าบ่มีเอฟซี กะบ่มีสาวบ้านนาแล้วกะ หลายๆ อาจารย์ หลายๆ เซียนกะขอบบุญขอบคุณเช่นกัน ที่นำตัวเลขมาแบ่งปัน กะย้ำคือเก่าค่ะ เป็นสูตรหวยคำนวณเด้อค่ะ เลขมีสิทธิ์หลุดแล้วกะมีสิทธิ์เข้า ตามแต่สูตรของแต่ละเซียนของแต่ละอาจารย์เนาะค่ะเนาะ ส่วนอาจารย์ ส่วนแต่ละเซียนเพิ่นจะเฮ็ดตัวเลขออกมาให้สาวบ้านนาเว้าสู่พี่น้องแฟนช่อง เอฟซี ฟัง บ่แม่นง่ายๆ เด้จ้ะ ขนาดสาวบ้านนาไปเรียนเอาสูตรแท้ๆ ยังเรียนบ่ได้พี่น้อง ปวดหัวค่ะ หัวบ่ไป เรียงตัวเลข ลบหน้าลบหลัง ขึ้นแต้มลงแต้ม โอ้ หลายอย่างพี่น้อง กะเป็นว่ากะขอบบุญขอบคุณทุกเซียนทุกอาจารย์เนาะค่ะ ที่อดตาหลับขับตานอนเฮ็ดสูตรมาให้แบ่งปันเอฟซี กะนั่นล่ะค่ะ กะให้คอมเมนต์ให้กำลังใจแต่ละอาจารย์แต่ละเซียนแหน่เด้อค่ะ เพิ่นจะได้มีกำลังใจทำตัวเลขมาฝากมาต้อน เอาพี่น้อง คลิปนี้ค่ะ เป็นตัวเลข อ.หนองบัวลำภูเนาะค่ะ ในงวดวันที่ 16 เดี๋ยวสิให้เบิ่งว่าทาง อ.เพิ่นส่งตัวเลขตัวใดมาให้สาวบ้านนาเว้าสู่พี่น้องแฟนช่อง เอฟซี ฟังจ้ะ ตามนี้จ้ะ เพิ่นส่งมาให้สาวบ้านนาเนาะ กะเป็นตัวเลขในงวดวันที่ 16 สิงหาคม 67 เด้อค่ะ จาก อ.หนองบัวลำภูเนาะค่ะ แต่ว่ากะนี่ล่ะจ้ะ ถามเพิ่นว่าสะดวกให้สัมภาษณ์บ่ เพิ่นกะบ่สะดวกเด้อค่ะ ติดธุระ เพิ่นให้สาวบ้านนานั่งเว้าเอง เพิ่นบอกว่า ครับผม อ.หนองบัวลำภู สาวบ้านนารวยยกช่อง สาธุ สาธุ ว่าซั่น โอ้ สาธุจ้ะ สมพรปาก เนี่ยจ้ะ งวดนี้เพิ่นก็ให้วิ่งเนาะค่ะ วิ่งไปที่ 4 พี่น้อง 4 อีกแล้วจ้ะ 4 อีกแล้ว เดี๋ยวจะไปเขียนใส่กระดาษให้ชัดเจน เพราะว่าตัวเลขบ่ชัดเนาะค่ะ วิ่งบนนี่เพิ่นให้ไปที่ 4 เม็ดเดียว โตเดียวโคโลเด้อพี่น้องจ้า สำหรับตัวเลข 043 บนนี่ 043 43 40 และ 30 แค่นั้นจ้า เนี่ยค่ะ ล่างเป็นล่าง บนเป็นบน สำหรับเลขล่างเนาะค่ะ เลขล่างนี่เพิ่นให้ 6 เม็ดเดียว โตเดียวโคโลจ้ะ ฟันไปที่ 36 และ 06 ตัวกันนี่ 06 กับ 66 เด้อจ้ะ แต่ว่าฟันไปวิ่งเม็ดเดียวคือ 6 เอา เดี๋ยวสาวบ้านนาจะไปเขียนใส่กระดาษให้ชัดเจน กะสิได้เบิ่งชัดๆ แล้วกะเอามาเปรียบเทียบกับงวดเก่านำจ้า นี่เด้อค่ะ สำหรับตัวเลขในงวดวันที่ 16 สิงหาคม 67 อ.หนองบัวลำภูจ้ะ เม็ดเดียวโตเดียวโคโลแข็งๆ คือ 043 วิ่งไปที่ 4 4 เม็ดเดียว 043 เลขชุดนี้ล่ะค่ะ เพิ่นตัดหน้าตัดหลังให้คืองวดหว่างหั้นเลย คือตัดไปที่ 43 40 และ 30 โอ้ พี่น้อง 40 30 มันสิมาอีกบ่จ้ะ 43 40 และ 30 จ้ะ สำหรับเลขล่าง เพิ่นฟันมาให้ 6 ตัวเดียวโคโล จับคู่ไปให้เม็ดเดียว 36 แต่ว่าให้ระวังเด้อ 06 กับ 66 เพิ่นว่า รอฟันโค้งสุดท้ายพี่น้อง ค่ะ กะจอบซ้อมเบิ่งสำหรับตัวเลข อ.หนองบัวลำภู เดี๋ยวจะเปรียบเทียบสถิติงวดก่อนให้เบิ่งนำจ้ะ กะสิได้ตัดสินใจง่ายๆ เนาะค่ะ ย้ำเด้อค่ะ สูตรหวยคำนวณมีเข้ามีหลุด สาวบ้านนากะหยิบยกมาเว้าให้พี่น้องแฟนช่อง FC นำไปพิจารณาซ้อม แบ่งปัน ใส่สติพี่น้อง ใส่สติเด้อ ก่อนสินำไปลงทุนจ้ะ แคปหน้าจอจ้า เดี๋ยวเขียนกำกับไว้พร้อมงวดเก่างวดใหม่พี่น้อง FC สิได้บ่งงเนาะ เห็นบ่ค่ะ งวดก่อนนี่ก็เม็ดเดียวไปที่ 143 แต่เพิ่นจับให้ 43 41 แล้วก็ 31 คือเพิ่นปักหลักให้แหมจ้ะ หลัก 10 คือ 4 จังซี้แหม ก็ตรงกับหลัก 10 เพิ่นอีหลีพี่น้อง แม่นคัก เบิ่งจอบเบิ่งแล้วก็ 4 นี่สิหลัก 10 อีกเด้นี่พี่น้อง 40 43 30 เอาพี่น้องจ้า แคปหน้าจอ มักคลิปนี้ฝากกดไลค์กดแชร์เนาะค่ะ กดซับสไครบ์กริ๊งๆ เปิดค่าการมองเห็นจ้า ขอบบุญขอบคุณทาง อ.หนองบัวลำภูเนาะค่ะ เพิ่นบอกว่ารวยๆ ยกช่องเด้อสาวบ้านนาพะนะ สาธุเนาะค่ะ ให้รวยๆ สามตัวแตกยกช่องจ้ะ กะย้ำคือเก่านั่นล่ะพี่น้องเนาะค่ะ ผู้มักกะจัด ผู้ขัดกะเลื่อนผ่าน ของเพิ่นแยกบนแยกล่างพี่น้องจ้า เล่นง่ายอยู่ดอก กะพิจารณาซ้อมเบิ่ง ฝากเตือนเด้อค่ะ เงินทองมันของหายาก ก่อนสิลงทุน คิดหลายๆ ก่อนสินำไปลงทุนจ้ะ กะย้ำให้ฟังอยู่เนาะค่ะ ว่าทุกคลิปทุกวิดีโอ เป็นแค่แนวทาง โปรดใช้วิจารณญาณในการรับชมรับฟัง เป็นห่วงเป็นใยนั่นดอกจ้า เนาะค่ะ กะเล่นให้มีสตินะคะ สูตรหวยคำนวณเนาะค่ะ ทุกเซียนทุกอาจารย์เพิ่นก็บ่ฟันธงดอกว่า 100 เปอร์เซ็นต์เด้อ ล้านเปอร์เซ็นต์เด้อ เพิ่นบ่ฟันธงเด้อพี่น้อง ค่ะ เพิ่นนั่น ลูกกลมๆ เพิ่นหมุนอยู่กองฉลากพุ้นจ้ะ กะบ่มีไผรู้ได้ว่าเลขสิออกตัวใด เป็นแค่แนวทางเนาะค่ะ ฟังให้จบฟังให้เข้าใจ FC บางคนก็บ่เข้าใจ FC บางคนก็ฟังจบฟังเข้าใจ ก็ขอบบุญขอบคุณจ้ะ ผู้ลางคนบ่เข้าใจก็เม้นก่อนจั่งซี้แหมจ้ะ ก็บ่เป็นหยังจ้ะ สามารถอธิบายได้เนาะค่ะ เอาพี่น้องแคปหน้าจอจ้า วันนี้สาวบ้านนาก็ให้พี่น้องแฟนช่อง FC เฮงๆ ปังๆ รวยๆ ในงวดวันที่ 16 สิงหาคม 67 ขอบบุญขอบคุณ อ.หนองบัวลำภู ขอบคุณทุกเซียนทุกอาจารย์ ที่นำตัวเลขมาฝากมาต้อน คลิปนี้บ่เว้าหลายใหญ่ไปพี่น้องจ้า เฮงๆ รวยๆ จับเงินล้านเงินแสนสู่ผู้สู่คนเนาะค่ะ บุญรักษาเทวดาคุ้มครอง คลิปนี้ไปแล้วค่ะ สวัสดีค่ะ